హాయ్ అండి, నమస్తే. ఆటోనగర్ విజయవాడ కాటా సెంటర్ హోమ్ SRVH హోమ్ నీడ్స్ నుంచి ఈ రోజు మీకు ఒక ట్రెండింగ్ ఐటమ్ తీసుకొచ్చాను నేను. ట్రైప్లే అండి, కడాయి ఐటమ్. ఇది కర్రీస్ కుక్ చేసుకోవడానికి, ఫ్రైస్ చేసుకోవడానికి యూజ్ అవుతుంది. వెయిట్ కూడా చాలా ఎక్కువ ఉంది. ఇది మనకి ఆల్ ఇన్ వన్ అనమాట. అంటే ఇండక్షన్, గ్యాస్ అన్ని పర్పస్ గా యూజ్ చేసుకోవచ్చు. దీనిలో సైజెస్ కూడా మనకి రెడీగా ఉన్నాయి. 1/2 కిలో నుంచి 5 kgs వరకు అవైలబుల్ ఉన్నాయి. అంటే 16 cm నుంచి 40 cm వరకు. ఇప్పుడు నేను చూపిస్తున్న ఐటమ్ వచ్చేసరికి మీకు 30 cm అనమాట. ఓకేనా. అండ్ నెక్స్ట్ వచ్చేసరికి ట్రైప్లేలో బిర్యానీ పట్ కూడా అవైలబుల్ గా ఉందండి. చాలా బాగుంటుంది. దమ్ బిర్యానీ అవి ఇంట్లో కుక్ చేసుకోవడానికి మనం. ఇది కూడా ట్రైప్లేనే, సోను బ్రాండ్ నుంచి. ఇందులో కూడా మనకి 1/2 kgs నుంచి 5 kgs వరకు కుక్ చేసుకునే ఛాన్స్ ఉంది. సైజెస్ అన్ని అవైలబుల్ ఉన్నాయి. అట్లాగే మీకు ఓన్లీ బిర్యానీకే కాదు, రైస్ కి అలాగే కర్రీస్ కూడా కుక్ చేసుకోవడానికి యూజ్ అవుతుంది. మా పేజెస్ అన్ని కూడా ఫర్దర్ అప్డేట్స్ కోసం ఫాలో అవ్వండి. థ్యాంక్ యూ.